আল্লাহ তোমার কাছে আরেকজন ভাই চাই। আছইন নি একজন ভাই? 3 নম্বরে কইবায় 50,000 টেকা। আসলে 3 নম্বরে নাই। ও আল্লাহ, সময় কম আছে, বহুত আমার করবা। জলদি কউক্কা। না থাকলে দেখি চাইরজন মানুষ আরো চাই, 25-25 করিয়া 1 লাখ টেকা দিবা। মাশাআল্লাহ, বড়সদুল গ্রাম মেম্বার আব্বাস আলমাস চৌধুরী সাহেব, 50,000 টেকা। আল্লাহ, তুমি কবুল করো। এই দিয়ে আল্লাহ, তুমি কবুল করো। আর কিয়ামতর মাঠো আলমাস চৌধুরীর খানদানরে ভাই, তুমি তোমার ঘরে লাগাই দিও। খুদ্া আলম মদনী সাহেবের ঘরে লাগাই দিও, আতার ঘরে লাগাই দিও। আমি কো, আর কত আছে? কত আছে? আমি নিজে দেখতে নাই। দেখি 3 নম্বরে কত দেয়, ও 50,000 টেকা। তাইলে দুইজনে মিলে 1 লাখ অইব। আল্লাহ, তোমার কাছে ভিক্ষা চাই। কই? আমি ছেলেখান দেখি রে ভাই। হাত তুললে তো না, খালি যাবো। খালি। ও, মাশাআল্লাহ, মাশাআল্লাহ। কিতা নাম? এই, কান্না করে তো মোবাইল দাও। জনাব ফরিদ আহমদ, বাউলঘাট, ঠিক আছে নি? মাশাআল্লাহ। জনাব ফরিদ আহমদ, বাউলঘাট, আরো 50,000 টেকা। ফরিদ আহমদ, বাউলঘাট, আরো 50,000 টেকা। দুই 50 1 লাখ পাইলাম। মাশাআল্লাহ। লোকাইর গ্রাম ইয়াসির আলী শাহ, 5,000 নগদ, আর আরো 45,000 টেকা দিবা। ও, তার নাম আলহামদুলিল্লাহ। ও, তা করিয়া বাকি থেকে যাইবা। আল্লাহ, তুমি কবুল করো। ফরিদ আহমদর বাড়ি কই? বৌমা। এক কথা বলে বাবু, আরেক কথা বলে বাবু। সুরাইয়া বাউলা, মাশাআল্লাহ। আর আমি ইয়াসিন আলী সাহেব, 5,000 নগদ, আরো 45 দিবা। আল্লাহ, তুমি কবুল করো। হাজি ইয়াসিন সাহেবের লগে আরো একজন ভাই খাড়া। ও আল্লাহ, আল্লাহ, তোমার দয়া করে আমরা খাওয়াও। ও আমিন গো, আমিন গো। আমার উত্তর মাথা তো ইটর জিগর। মাশাআল্লাহ, মাশাআল্লাহ। মা বলে হাসপাতাল লাগি নুরুদ্দিন সাহেব, 5,000 পাঠাইছইন, আরো 45,000 দিবা। ও, জান্নাত মধ্যে আলহামদুলিল্লাহ। কত কঠিন, শুকরিয়া আদায় করো। 6 লাখ অইছে। 7 নম্বরে 50 দেয়, মাত্র 50। আমি আয়াত পড়ছি, "وأنفقوا مما رزقناكم من قبل أن يأتي أحدكم الموت." মউত আইবার আগে ছাড়িও। খানাইব নি? মাত্র খানাইব নি? চিকিৎসা 7 নম্বরে রাখো। আল্লাহ, তুমি আরেকটা নম্বরে খাড়া করো, 50,000 করিয়া। আমি কই? কই, কই? মাশাআল্লাহ, মাশাআল্লাহ। আগে 5,000 নগদ দিছে, আরো 45। বিলাল আহমদ, রাজাগঞ্জ, বিলাল আহমদ সাহেব, 6.5 লাখ 50,000। আল্লাহ, 7 নম্বর 50 দিব। আজকে সবাই মিলে দোয়া করিয়া তার খানদানরে সাতটা দোজখ থাকি নাজাত দিলেই হোক। আমি কই? 7 নম্বর 50,000 টেকা। আল্লাহ, তোমার কাছে ভিক্ষা চাই, যে 50 টেকা 7 নম্বর লাস্ট করাইব, আল্লাহ, তার খানদানরে সাতটা দোজখ থাকি ছায়া দিও। আমি কই, দেখি আসলে 7 নম্বর, মাশাআল্লাহ, মাশাআল্লাহ। তমিজ। মাশাআল্লাহ। মুলাগুল জনাব তমিজুদ্দিন চেয়ারম্যান, 8 নম্বর পুরাইছইন আরো 50,000 দিয়া, 8 নম্বর লাখ। ওবা, 10র বাদে বরকত আছে নি? এ 10 নম্বর লাখত আইতো না নি? তে দেখি এখন পর্যন্ত খেলাও না, 9 নম্বর, 8.5র 50 কে নিবায়। লগে যাইবায়, মাল থাকে আজকে দেও না। ই মজলিস হয়তো নাও পাইতে পারো। আমিও না পাইতে পারি। আল্লাহ আছে, সুতারগাম, 5,000 টাকা ইসলাম দিলাইছে। 9 নম্বরর 50। আল্লাহ, অত বড় মাহফিল, তোমার গেছে ভিক্ষা চাই। আমি মাথা চাইয়ার না তোমার গেছে। আমরা হকলে আমিন কইয়া। আল্লাহ, তুমি 9 নম্বর প্রথম 50 একদম হকলে আল্লাহুম্মা আমিন। আসলে 8.5র প্রথম 50,000 একজন দেন আল্লাহ। ভাই, মুর্শিদাবাদ সাহেব দাদা, হাফিজ সাহেব, 5,000 টাকা। মাশাআল্লাহ। হুজুরের গাঁও সভাপতি আলতাফ কেদার। তাই 8.5র প্রথম 50, দ্বিতীয় 50 দিলে কত অইবো? আরে হয় না। আল্লাহ, দ্বিতীয় 50 লাগি তোমার এক গুলামরে খাড়া করো। জুরে কও আমিন। আল্লাহ, দ্বিতীয় 50 লাগি এক গুলাম খাড়া করি দাও। আল্লাহ, দ্বিতীয় 50 লাগি এক বন্দা খাড়া করো। আমিন কও। আসলে একজন। দেখি একজন ভাই হাত তুলুকা। আসলে আল্লাহ এখন কই? মাশাআল্লাহ, ও বাবুকা। ও মৌলানা আরুন সাহেব। ও ওবায়দুল সাহেব। মাশাআল্লাহ, জনাব মাহমুদ আলী, বেগমপুর, 9 নম্বর 50, দোয়া শেষ। আল্লাহ, তিলকা আশারাতুন কামিলা, দশটা পুরাই দাও বাবা। আল্লাহ, দুইটা মানুষ খাড়া করি তোমার গেছে ভিক্ষা চাইয়ার, দশটা পুরাই দাও, আমিন কও, আরো জুরে কও আমিন। দেখি, এখন তো বাজার করি, 9.5র 50 দিতে। এখন তো বাজার করি। 40 টাকায়, 40 টাকায়, 40 টাকায়। এই যে ভাই, এই পাশে দেখুন। আল্লাহ, তোমারও তো তুমি কবুল করো। মাওলানা কাউসার সাহেব, দুর্লভপুর আর হুজুরর গাঁও, তাইন বিল্ডিংর কামো 70,000 দিবা। তো 70-র লগে কত পুরাইলে? মেম্বার 35 কিলো। 80 টাকা, 100 টাকা দাম মেম্বার 35 কিলো। বুঝছি না। আমার নম্বরে তো ফোন যায় না। আমার না। তুমি কার নম্বরে দিছো? তোমার নম্বরে তো দিলাম। হয়ে যাচ্ছে। ওই বা, ওই, নাই। ঠিক আছে। দাদা, ইবা আগামী বছর আমরা। না, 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 একটা পাই, পাই। না, ওইটা তার, ওই দাগ। ভাই, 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 ও পিছে, পিছে, পিছে। ও সাইড হইছে, এই সাইড হইছে, এই সাইড হইছে। জি, জি, ওদিকে আনো, ওদিকে আনো, ধরে তুলো। ধরে তুলো। জি, আমরা আছি। আচ্ছা ভাই, আপনি এই যে ওয়াজের আউলিয়া আউলিয়ার ওয়াজে আইছেন? জি, জি, জি। আজকে রাতে কি থাকবেন আপনি? জি, কালকে 12টা পর্যন্ত থাকমু। আমি থাকবা? সুনাইমিয়া 12টা পর্যন্ত থাকমু। আচ্ছা, ঠিক আছে, ধন্যবাদ, ধন্যবাদ। বেচা কিনা নাই এখানে। আসছেন এখানে কোন সময়? আইজ 3 দিন আগে আইছি। 3 দিন আগে আইছেন? জি, জি। আচ্ছা, সব কম্বল মল, আপনার কম্বল মল সব লই আইছি। ইনশাল্লাহ সব বিক্রি হবে? আপনি ওবায়দি যাবো, ওবায়দি যাবো। আচ্ছা, সব বিক্রি হবে ইনশাল্লাহ? আরে, সারা বিক্রি। আচ্ছা, ঠিক আছে। তাহলে বাইরে বিরত, আপনার নামটা কি? আমার নাম সুনাইমিয়া। আচ্ছা, তাহলে ভালো থাকবেন ভাই, আসসালামু আলাইকুম, ধন্যবাদ। ওকে, ওকে। কাইল আসর বাদ হামজার চুল কাটা অইযিবো। আর আমরা বেচা কিনা নাই, আর মেলাইয়া বইছি দোকানাইন। বুঝছেন নি? মানে সব বিক্রি হয়ে যাবে, হ্যাঁ? ও, সব বিকতো না, হালকা বিকবো আর সারা রইবো। ভাই, নামটা কি? আমার নাম সালিক। আচ্ছা, কোথা থেকে আসছেন? জকিগঞ্জ। জকিগঞ্জ। হ্যাঁ। আজকে রাতে থাকবেন না? আজকে যাবো, কাইল জোহর, আসর বাদ চুল কাটা হওয়ার পরে যাইমু। আচ্ছা, ঠিক আছে, ধন্যবাদ। ও, আমার বড় ভাই, তাইন বড় ব্যবসায়ী। আসসালামু আলাইকুম। ভাই, নামটা কি? জুনেদ আহমদ। এই যেগুলো আনছেন মাল, মনে করেন বিক্রি হবে ইনশাল্লাহ? কষ্ট নিয়া আছি ভাই। আমরা কানাইঘাটর প্রোগ্রামটা করি প্রতি বছর, মোটামুটি আমাদের লাখখানিক টেকা, 1.5 লক্ষ টেকা সেল হয়। মাশাআল্লাহ, আলহামদুলিল্লাহ। এই বছর আল্লাহ দিলে সেল, আল্লাহ রিজেকর মালিক ফয়সালা। জি, জি। মাল ইনশাল্লাহ সব ধরনর কম্বল থাকি লইয়া এমন কোনো আইটেম না নাই নাই। বিক্রি হয়? সব মাল আছে। আচ্ছা, আচ্ছা, ঠিক আছে। কোয়ালিটি মাল আছে। জি, জি। থাকি লইয়া একবারে জিন্স মাল থাকি লইয়া সম্পূর্ণ মাল আছে। জিন্সর দামি দামি জ্যাকেট আছে, এই জিন্সর লেডিস মাল আছে, সবগুলা আল্লাহ দিলে আছে। আজকে থাকবেন না? আজকে থাকবো, কালকে জোহর পর্যন্ত, বেলা 2টা পর্যন্ত দোকান খোলা থাকবো। খোলা থাকবো। তারপর আপনি চলে যাবেন? লোকেল নামবো, লোকেল। এখন আচ্ছা, তো ভাই, বিরক্ত করলাম আপনাকে, হ্যাঁ? না, এখন তো বাইরের লোক আছে। জি, জি। কিন্তু কালকে লোকেল নামবো আইয়া। আচ্ছা, ঠিক আছে। আর লোকেল নামলে কালকে লোকেলর বেচা কিনা করতে হইব। আজকে তো বাইরের লোক বেচা কিনা। যাক, আচ্ছা। আলহামদুলিল্লাহ, দোয়া করবো আমরা। ইনশাআল্লাহ, ধন্যবাদ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভিডিও চলে। 40 টাকায়, 40 টাকায়, 40 টাকায়। আদরের ছোট্ট সোনামণিদের তৈরি পোশাক। আজকে আমরা দেখছি হ্যালো গাইস, এরা কফি খাইতরা আর আলির নাটক করিতরা। একটু কথা বলতে পারি? ভাই, কই থেকে আসছেন আপনি? আমরা সুরাইঘাট থেকে আইছি। সুরাইঘাট থেকে। এই রাতে থাকবেন আজকে? জি, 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 আমরা 6 দিন আগে থেকে আইছি, আর আরো 6 দিন। অলির দরবারও আপনারা দোয়া নিয়ে যাবেন, হ্যাঁ? জি, জি, জি। আর আপনার নামটা কি ভাই? সুমন আহমদ। আচ্ছা, দোয়া করবেন, হ্যাঁ, আপনাকে বিরক্ত করলাম। আসসালামু আলাইকুম। ওকে, আসসালামু আলাইকুম। দিয়া না তো। আমার কাছে, আপনার কাছে একটা অনুরোধ থাকতো, আমি উপজেলা বিএনপির সভাপতি হিসেবে আপনার দল থেকে দেওয়া হয়েছে। আপনারা